52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގަ ވި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީ ތަކުން މީސްއަކީ. މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާ އެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ހަފްތާ 52 މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިޟްވާން. މި ޕްރޮގްރާމަކީ އަޅުމެން ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ސަރުކާރުން އެކި ދާއިރާތަކުން ޚާއްޞަކޮށް ރައްޔިތުންނަށް ވެވަޑައިގެންފަވާ މުހިއްމު ވައުދުފުޅުތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ ކުރައްވާ މުހިއްމު މަސައްކަތްތަކާ އަދި އެކި ދާއިރާތަކުން ފޯރުކޮށްދީފަވާ މުހިއްމު ހިދުމަތްތަކާ ހޯދާފަވާ މުހިއްމު ކާމިޔާބީތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންގެ ނިއުސް ޓީމުން ތައްޔާރުކޮށް ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. މިފަހަރުގެ މި ޕްރޮގްރާމް އަޅުމެން މި ޚާއްޞަކޮށްލަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނިގެން ކުރިއަށް ގެންދެވުނު މުހިއްމު މަސައްކަތްތަކާ ހޯދިފަ ހުރި މުހިއްމު ކާމިޔާބީތަކާ ގުޅޭގޮތުން. މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ މިފަހަރު އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން. ވަޒީރު، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ އަޅުމެންގެ މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވީތީ ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަދި އަޅުމެން މި ފާހަގަކުރަމުން ދަނީ ސަރުކާރަށް އެއް އަހަރު ފުރުން ކަމަށް ވުމާއެކީގަ ހަމަ މަނިކުފާނަށް ވެސް ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސް ކުރަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ފަންނިޔާތާ ހާއްސަކޮށް މި ދާޚިލީ ސަލާމަތާ ބެހޭ ވުޒާރާގެ މެންޑޭޓަށް ބަލާލާއިރު ހަމަ އާއްމު ރައްޔިތުންގެ ރައްކާތެރިކަމާ މި ސަލާމަތްތެރިކަން ކަށަވަރު ކުރުމާ ގުޅުންހުރި މުހިއްމު މަސައްކަތްތަކެއް މެންޑޭޓް ކުރެވިފައިވާ ވުޒާރާއެއް. ޖުމްލަ ގޮތެއްގަ ހަމަ ފެށުމުގެ ގޮތުން ދަންނަވާލާ ހިތްވަނީ ކޮބައިތޯ މަނިކުފާނުގެ ވުޒާރާގެ ދަށުން މި ކުރެވުނު މުހިއްމު މަސައްކަތްތައް ފާއިތުވި އެއް އަހަރު ދުވަހު ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ދެއްވި ފުރުސަތަށް. އަދި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުވާކުރެއްވި ދުވަހުން ފެށިގެން އެންމެ ފުރަތަމަ އިސްކުރެއްވި އެއްކަމަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން. އެގޮތުން ދާޚިލީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ރާއްޖޭގަ އަލަށް މިގޮތަށް ވުޒާރާ ބައްޓަން ކުރެވި، ވުޒާރާގެ މެންޑޭޓްތައް މިގޮތަށް ދެވިފަ މިވަނީ. މި ކަމުން ވެސް އެ ވުޒާރާ އެގޮތަށް ބައްޓަން ކުރެވި، ހާއްސަކޮށް މިކަމާ ގުޅޭ މައްސަލަތައް ހައްލު ކުރެވޭނެ ހުރިހާ އިދާރާއެއް މި ވުޒާރާގެ ދަށަށް ގެނެސް ބައްޓަން ކުރެއްވުން މި އެނގިގެން ދަނީ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ރައީސް ދެއްވާ އަހައްމިޔަތު. މީގެ ކުރިން އެކި އެކި ވުޒާރާތަކުގެ ދަށުން މި އިދާރާތައް މަސައްކަތް ކުރަމުން އައިއިރުގަ ބައެއް ކަންކަން ނުކުރެވި، ބައެއް ކަންކަން ފަހަތަށް ޖެހި ކުރަން އުނދަގޫވެފަ އޮތީ. އެހެންނަމަވެސް ރައީސް އެކަން ފޯސީ ކުރައްވާ، އެއް ވުޒާރާގެ ދަށަށް މިކަންތައް ގެނައީ، މި ކޮލެބަރޭޓް ކޮށްގެން ރަނގަޅަށް ގުޅިގެން މަސައްކަތްކޮށް ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމުގެ ގޮތުން. އެގޮތުން ރާއްޖޭގަ އެހެން އެއްވެސް ރައީސަކަށް އަދި އެހެން އެއްވެސް ސަރުކާރަކަށް އަތްލާން ނުކެރިފަ ހުރި ބޮޑެތި އިޖްތިމާޢީ ރައްޔިތުންގެ ސަލާމަތާ ގުޅުން ހުރި މައްސަލަތައް ހައްލު ކުރުމަށް ރައީސް އަޅުގަނޑުމެންނަށް ޓާސްކް ކުރައްވާފަ ވަނީ. އޭގެ ތެރޭގަ ގޭންގް މައްސަލަ އެއްކޮށް ހައްލު ކުރުމާ، ޑްރަގްގެ މައްސަލަ އެއްކޮށް ހައްލު ކުރުމާ، ޤަވާއިދާ ހިލާފުން އުޅޭ ބިދޭސީންގެ މައްސަލަ އެއްކޮށް ހައްލު ކުރުމާ، ކުށްތަކުގަ ކުށުގެ މާހައުލުގަ އުޅެމުންދާ ކުޑަ ކުދިންގެ މައްސަލަތައް ހައްލު ކުރުމާ، ރާއްޖޭގެ ޖަލުތަކުގަ މި ދިމާވާ މައްސަލަތައް ހައްލު ކުރުން މީ އަޅުން ފާހަގަކޮށްލާ ބޮޑެތި ކަންކަން. އަޅުގަނޑުމެންނަށް މި ދާއިރާއިން ބޮޑެތި ކާމިޔާބީތައް ހާސިލު ކުރެވިފަ ވަނީ. ރަނގަޅު ނަތީޖާތަކެއް ނެރެވިފަ، ބޮޑެތި މަސައްކަތްތައް ފެށިފަ، އަދި އަންނަ އަހަރަށް ލަފާކުރާ މަސައްކަތްތައް ފެށުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންކަން ކުރެވި ނިންމާފަ މިވަނީ މި އެއް އަހަރު ދުވަސް ތެރޭގަ. ދެން މަނިކުފާނު ހަމަ ފާހަގަ ކުރައްވައިފި ހާއްސަކޮށް މި ސަރުކާރު ވުޖޫދުވި ފަހުން ދާހިލީ ސަލާމަތާ ގުޅުން ހުރި މުހިއްމު ހިދުމަތްތައް ފޯރުކޮށްދޭ ހުރިހާ އިދާރާއަކާ ގޮތަކަށް އެއް ވުޒާރާގެ ނުވަތަ އެއް ފުރާޅެއްގެ ދަށަށް ގެނެވި ހިދުމަތް ފޯރުކޮށްދޭން ފެށުމާއެކީގަ ހަމަ ކުރިއެރުންތަކެއް މުހިއްމު ދާއިރާތަކަކުން ލިބިފަވާކަން. ކޮބާތޯ މަގާމާ ހަވާލުވެވަޑައިގެން ޚާއްޞަކޮށް ހޯމް ސެކްޓަރއަށް މި ނިސްބަތްވާ އެކި އެކި ކަންކަމަށް ބަލާލާއިރު ތި ފާހަގަކުރެއްވި ފަދައިން އިޖްތިމާޢީ ކަންކަމާ ހަމަ ވަރަށް ބޮޑަށް ގުޅިފަ ހުރި މި ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ ވުޒާރާތަކެއް މި ހިމެނެނީ. ޖުމްލަ ގޮތެއްގަ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވި ދާއިރާތަކަކީ ކޮބާތޯ އަދި އެކަންކަން ހައްލު ކުރެވުމުގަ ކޮބާތޯ ކުރިމަތިވެވަޑައިގެންނެވި ގޮންޖެހުންތަކަކީ؟ އާދެ، އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ހަމަ މި ޑޭ ވަނުން ފެށިގެން ވެސް އިސްކަމެއް ދީގެން މި ހައްލު ކުރަން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ދިވެހިރާއްޖޭގަ ޑްރަގް މައްސަލަ. ޑްރަގް މައްސަލަ ދެ ދިމާލަކުން އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން. އެއްކަމަކީ ޑްރަގް ރާއްޖެއިން އެތެރެވެ ވިއްކާ ވިއްކުން ނުވަތަ ޑްރަގް ސަޕްލައިގެ މައްސަލަ ހައްލު ކުރުން. މިގޮތުން ރާއްޖޭގެ ބޯޑަރުތައް އިތުރަށް ސެކިއޯ ކުރެވި، ބޯޑަރުތަކުގަ ބަލާ ފާސް ކުރެވޭނެ މިންގަނޑުތައް އިތުރަށް ހަރުދަނާ ކުރެވި، މިހާރު ގެންގުޅޭ އުސޫލުތައް ބަދަލު ކުރެވި، ބެލެހެއްޓޭނެ އިތުރު ނިޒާމުތަކެއް ގެނެވި، އާ މެޝިނަރީ ގެނެވި، އާ ސިސްޓަމްސްތައް ވަނީ އިމްޕްލިމެންޓް ކުރެވިފަ. މިގޮތުން ބަލާފި ކަމަށް ވެއްޖާމަ ރާއްޖޭގެ ތާރީހުގަ ޚާއްޞަކޮށް އެއާސައިޑް ބޯޑަރުން އެންމެ ގިނައިން މިހާރު އެތެރެ ކުރެވެމުން މިއަންނަ ޑްރަގްސް އިންޓަސެޕްޓް މި ކުރެވެމުން މިދަނީ މި އަހަރު ތެރޭގަ. މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ދެވަނަ ކަމަކީ، ރާއްޖޭގަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތައް ދެނެގަނެ، އެ ފަރާތްތަކުގެ ވިޔަފާރިތަކާ ގުޅިގެން ކުރަންޖެހޭ ތަހުގީގުތައް އަޅުގަނޑުމެން ވާނީ ފަށާފަ. އަދި ހަމަ އެއާއެކުގަ ރާއްޖޭގެ ވިޔަފާރި، މަސްތުވާތަކެތީގެ ވިޔަފާރި ހިންގާ ފަރާތްތަކަށް ފަހި މާހައުލެއް އޮތް އޮތުން ނައްތާލުމަށްޓަކާ ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލު. މިވެސް ވަރަށް ކެރިވަޑައިގެންފަ ރައީސުލްޖުމްހޫރިއްޔާ ނެންގެވި ޑިސިޝަންއެއް. މިފަދަ ފަރާތްތަކަކީ އާންމު ގޮތެއްގަ ސިޔާސީ ފަރާތްތަކާ ގުޅި، ދައުލަތުގެ އެކި އެކި އިދާރާތަކުގެ މީސްމީހުންނާ ގުޅި ވަރަށް މޫލާފައި މައްސަލައެއް. އެހެންނަމަވެސް މިއިން އެއްވެސް ކަމަކަށް ބައްލެވުމެއް ނެތި، ޖެހިލުން ކުޑަ، ރައްޔިތުންގެ ހައްގުގަ ރައްޔިތުންގެ ފަޅީގަ އިންނަވައިގެން ރައީސް ނެންގެވި ޑިސިޝަންއެއް މީ. މިކަންކަން ހައްލު ކުރުމަށްޓަކާ ގެންނަން ޖެހޭ ބަދަލުތައް ގާނޫނުގެ ތެރެއިން ގެނައުން. މިހާރު އަޅުގަނޑުމެން ވާނީ އެ ގާނޫނު ޑްރާފްޓް ކޮށްފަ، މި އެޓާނީ ޖެނެރަލް އޮފީހަށް ފޮނުވާފަ. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން މަޖިލީހުގެ މި ދައުރު ތެރޭގަ ގާނޫނަކަށް ބަދަލުވެގެން އަޅުގަނޑުމެންނަށް އޭގެ އަސަރު، ރަނގަޅު އަސަރު ރައްޔިތުންނަށް ފެނިގެން އަންނާނެ. މީގެ ތެރެއިން އަޅުގަނޑު ހަމަ ހާއްސަކޮށް ފާހަގަކޮށްލަން، ޑްރަގް އައްޑާތަކުގެ ގޮތުގަ މި ބޭނުން ކުރަމުން އަންނަ ތަންތަން ދައުލަތަށް ނެގޭނެ އުސޫލުތައް ކަނޑައެޅުމާ، ޑްރަގް ވިޔަފާރި ކުރާ މީހުންނަށް އަޅުގަނޑުމެންނަށް މި ކަނޑައެޅޭ ހުކުންތައް ވަރުގަދަ ކުރުމާ، މިކަންކަން މީގެ ތެރޭގަ ހިމެނޭނެ. ޑްރަގް ސަޕްލައި ރިޑަކްޝަންގަ ވެސް މުޅި ރާއްޖޭގެ އެކި ދިމާލުގަ ޑްރަގްގެ ވަބާގެ ޖެހިފަ ތިބި ފަރާތްތަކަށް ފަރުވާ ދީ، އެ ފަރާތްތައް އޭގެ ނެއްޓޭނެ ގޮތެއް ހަދާ މުޖްތަމަޢަށް އަނބުރާ އާދެވޭނެ ގޮތްތައް ހޯދާދިނުމަށް މަސައްކަތް އަޅުގަނޑުމެން ފަށާފިން. މިގޮތުން މާލޭގަ، ހުޅުމާލޭގަޔާ މާލޭގަ އަދި އޭގެ އިތުރުން ކާފު ހިންމަފުށީގަ ހުންނަ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރުގެ ކެޕޭސިޓީ އިތުރަށް ވަރުގަދަކޮށް، އިތުރު މީހުންނަށް ހިދުމަތް ދެމުން އެބަ ގެންދަން. ދެން އަޅުގަނޑުމެން އެޓެންޑް ކުރަން މި ފެށީ ރާއްޖޭގަ މިއޮތް ގޭންގު މައްސަލައެއް. ގޭންގު ވެސް ގާނޫނެއް ހެދިފަ މި 12 ވަރަކަށް އަހަރު ވެއްޖެ މި ގާނޫނު އޮންނަތާ. އެކަމަކު ގޭންގު ކުށެއް ކޮށްގެން ނުވަތަ ގޭންގެއް ހަދައިގެން މީހަކަށް ޕްރޮސިކިއުޓް ކުރެވިފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން މި ގާނޫނުގަ ހުރި މައްސަލަތައް ދެނެގަނެފަ، ރާއްޖޭގަ މިހާރު މި އޮތް ގޭންގުތައް ނައްތާލުމަށްޓަކާ އެ ގާނޫނަށް ވެސް ގެންނަން ބޭނުންވާ ބަދަލުތައް ވާނީ ޑްރާފްޓްކޮށް ބިލެއް އެކުލަވާލާ އެޓާނީ ޖެނެރަލް އޮފީހަށް ފޮނުވާފަ. މި ހައްލުވެގެން އަންނައިރުގަ ރާއްޖޭގަ މިހާރު މި ހިނގަމުންދާ އޯގަނައިޒް ފެޝަންއެއްގަ ހިނގަމުންދާ ގޭންގުތަކަށް ވެސް ދާއިމީ ހައްލެއް އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި މަސައްކަތް ކުރަނީ ރައްޔިތުންނާ ގުޅުންހުރި މިފަދަ ބޮޑެތި މައްސަލަތައް ރައްޔިތުންނާ ކައިރިން މަސައްކަތްކޮށްފަ ހައްލު ކުރުމަށް. ދެން މިއޮތީ ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަ. ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ލައްކައިން އެބައުޅޭ ބިދޭސީން. އުޅޭއިރު މީގެ ތެރެއިން ހާހުން އެބައުޅޭ ގަވާއިދާ ހިލާފަށް އުޅެމުން އަންނަ މީހުން. މި މީހުންނަކީ ކޮން ބައެއްކަން ވެސް ދިވެހި ދައުލަތަކަށް ކުރިޔަކުން އެނގިފައެއް ނެތް. ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިސްނެންގެވުމާއެކު އަޅުގަނޑުމެން ވާނީ މިކަމަށް ހާއްސަ މަސައްކަތްތަކެއް ފަށާފަ. އެގޮތުން އޮޕަރޭޝަން ކުރަންގެ ނަމުގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިހާރު އެދަނީ ބަޔޯމެޓްރިކްސް ނެގެމުން. ގަވާއިދާ ހިލާފަށް އުޅެމުން އަންނަ މީހުންނާ ގަވާއިދާ އެއްގޮތަށް ތިބި މީހުންނާ ހުރިހާ އެންމެގެ ބަޔޯމެޓްރިކްސް ނެގެމުން. މީގެން އަޅުމެންނަށް ނިމޭ އިރުގަ ފާހަގަކުރެވިގެން އަންނާނެ ކޮން ބައެއްތޯ ސީދާ ގަވާއިދާ ހިލާފަށް އުޅެނީ. އަދި އެބައި މީހުންނާ ދޭތެރޭ ދެން އަޅަން އޮތް ފިޔަވަޅުތައް އަޅަން ދައުލަތަށް ވަރަށް ފަސޭހަވެގެން ދާނެ. މިގޮތުން މި އޮޕަރޭޝަން މިހާރު 136 ރަށެއްގަ ފެށިގެން 10,000ށްވުރެ ގިނަ މީހުންނަށް މިހާރު އަޅުމެން ވާނީ ބަޔޯމެޓްރިކްސް ނަގާފަ، އެމީހުންގެ މި މައުލޫމާތުތައް ސިސްޓަމްތަކަށް އަޅާފަ. އެހެންވީމަ ﷲ އިރާދަފުޅާއެކު އަންނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ކުރިން 100% ރާއްޖޭގެ މި ތިބަ ބިދޭސީންގެ އައިޑެންޓިޓީ ބަޔޯމެޓްރިކްސް ލެވެލް އަޅުމެންނަށް ކޮންފާމް ކުރެވޭނެ. އެއަށް ފަހުގަ އޭގެ ތެރޭގަ ތިބި މީހުންނަށް ގަވާއިދުގެ ތެރެއަށް ވަންނަން އަޅުމެން ޖާގަ ދޭނަން. ގަވާއިދުގެ ތެރެއަށް ނުވަންނަ މީހުން ރާއްޖެއިން އަޅުމެން ޑީޕޯޓް ކުރާނަން. މިހާރުވެސް އަޅުމެން މިދަނީ ކުދި ކުށްތަކަށް އަރައިގަންނަ މީހުންނާ ގަވާއިދާ ޚިލާފަށް ވިޔަފާރި ކުރަމުން އަންނަ ފަރާތްތަކާ ދޭތެރޭގަ މިފަދައިން އަމަލު ކުރަމުން. އެގޮތުން 24 ގަޑިއިރު ތެރޭގަ އެބައި މީހުން ހައްޔަރު ކުރެވި، ޑިޕޯޓޭޝަން 48 ގަޑިއިރު ތެރޭ ކުރެވޭނެ މެކޭނިޒަމެއް ގާއިމުކޮށް، މިހާރު އަޅުމެން ވާނީ 5000އާ ގާތް އަދަދަކަށް މީހުން ޑިޕޯޓް ކޮށްފަ. މި މައްސަލަ މީގެ ކުރިން ދުވަހަކު އެޓެންޑް ނުކުރާ ގޮތަކަށް އަޅުމެން މި އެޓެންޑް ކުރަނީ. އިރާދަކުރެއްވިއްޔާ 3 އަހަރުގެ ތެރޭގަ އަޅުމެން މި ބަލަނީ މި މައްސަލަ ދާއިމީ ހައްލެއް ގެނައުމަށް. ދެން މިއޮތީ ކުޑަކުދިން ކުށުގެ ވެށީގަ އުޅެމުންދާ އުޅުމުން ކުޑަކުދިން ރައްކާތެރިކުރުން. ރާއްޖޭގެ އުޅޭ އަޅުމެންގެ ރެކޯޑްތަކުން ވެސް ދައްކާ 400އެއްހާ ކުދިން ކުށުގެ ވެށީގަ އުޅެމުން އަންނަކަން. ބޮޑެތި މީހުން ކުޑަކުދިން ލައްވާ ކުޑަކުދިންނަށް ގާނޫނީ ގޮތުން ލިބިދޭ ރައްކާތެރިކަމުގެ ބޭނުން ނާޖާއިޒު ގޮތަކަށް ކޮށްގެން ކުޑަކުދިން ކުށަށް ހުށަހަޅަނީ. މީގެ ތެރޭގަ ގޭންގުތަކުން ކުރާ ކަންތަކާ، ޑްރަގް ވިޔަފާރީގަ އުޅޭ މީހުން ކުރާ ކަންތަކާ އަޅުން ފާހަގަކުރަން. އެހެން މިކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ ކުޑަކުދިންނަށް އަޅާލާނެ ނިޒާމެއް، ރަނގަޅު ނިޒާމެއް ގާއިމުކުރަން އަޅުން މިހާރު މި ކުރިއަށް ގެންދަނީ. އެގޮތުން އެނގިވަޑައިގަންނަވާނެ ރައީސް ޖުމްހޫރިއްޔާ އިއުލާން ކުރައްވާފަ ހޯޕް އައިލެންޑް ޕްރޮޖެކްޓް އަޅުން ކުރިއަށް އެބަ ގެންދަން. އަދި އެ ޕްރޮޖެކްޓް ކުރިއަށް ދާއިރުގަ ރަނގަޅަށް މި މައްސަލަ އެޑްރެސް ކުރުމަށް މިވަގުތު ރާއްޖޭގަ އޮތް ޖިނާއީ ކުށުގެ ޒިންމާ ނަގަންޖެހޭ އުމުރު އަޅުން މިދަނީ ބަދަލު ކުރަމުން 12 އަހަރަށް. އޭރަށް 12 އަހަރުން ފެށިގެން 18 އަހަރާ ދޭތެރޭ ތުއްތު ކުދިން ކުށުގެ މާހައުލުގަ އުޅޭ ކަމަށް ވަނީނަމަ، އެކުދިންނަށް އިންޓަވެންޝަން ޕްރޮގްރާމްތައް ހިންގާ، އެކުދިން މުޖްތަމަޢަށް ފައިދާހުރި ރަނގަޅު ބައެއްގެ ގޮތުގަ ބަދަލު ކުރުމަށްޓަކާ އަޅުމެން ބޭނުން ކުރާނެ މިދެންނެވި ހޯޕް އައިލެންޑް ކޮންސެޕްޓުގެ ތެރެއިން އެ ރަށުގަ ހިންގޭ ރިހެބިލިޓޭޝަން ޕްރޮގްރާމް. މިކަހަލަ އީޖާދީ، އެއްވެސް ބަޔަކު މީގެ ކުރިން ވިސްނުން ވެސް ނާންނަ ވަރުގެ ޚިޔާލުފުޅުތައް ރައީސް ޖުމްހޫރިއްޔާ މި ގެންދަވަނީ ސިޔާސަތުތަކަށް ބަދަލު ކުރައްވަމުން، އޭގެ އަމަލީ ސިފަ ޖައްސަވަމުން. ހޯޕް އައިލެންޑުގެ ކުރެހުންތައް ނިމި، މިހާރު މިވަނީ ޕްރޮޖެކްޓް އެވޯޑް ކުރާ ހިސާބުގަ އަޅުން. މި އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އެތަނުގެ ހިދުމަތް ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދާނެ ކަމަށް އަޅުން މި ބަލަނީ. ވަޒީރު މައިގަނޑު ގޮތެއްގަ ހަމަ ތިން ދާއިރާއަކުން މިހާތަނަށް މި ކުރެވިފަ ހުރި ބައެއް މުހިންމު މަސައްކަތްޕުޅުތައް ފާހަގަކުރެއްވި. ހާއްސަކޮށް މި ބިދޭސީންގެ މައްސަލަ ބަލާލާއިރު މި ހަމަ އާއްމު ރައްޔިތުންގެ ކަންބޮޑުވުން ގުޅިފައި އަހަރުތަކަކަށް ދެމިގެން ގޮސްފައި ހަމަ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ. މީގެ ސަބަބުން ނުކުންނަ އިޖްތިމާޢީ އެކި އެކި މައްސަލަތައް ވެސް ހަމަ ރާއްޖޭގެ އިތުރުކަން ފާހަގަކުރެވޭ. ފުލުހުންގެ ތަފާސް ހިސާބުތަކާ އެކި ކަންކަމަށް ބަލާއިރުވެސް، ފާހަގަކުރައްވާފަ ހަމަ ސަރުކާރުގެ އަމާޒެއްކަން ކުރިއަށް މިއޮތް 3 އަހަރުގެ ތެރޭގަ މި މައްސަލައަށް ހަމަ އެދެވިގެންވާ ހައްލުތަކެއް ގެނެސްދިނުން. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މިހާރު މި ބަޔޯމެޓްރިކްސް މައުލޫމާތު އެއްކުރުމުގެ ކަންކަން ކުރިއަށްދާ ވާހަކަ ވަޒީރު ފާހަގަކުރެއްވީމަ، މި މައުލޫމާތުތަކުގެ އަލީގަ މި ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެމީހުންގެ މައުލޫމާތު މި ރައްކާކުރުމާ އެ ތަފާސް ހިސާބުތައް ބެލެހެއްޓުމުގެ ކަންކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ވުޒާރާ ތެރޭގަ ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ ހަމަޖެހިފަ ވަނީ؟ މިހާރު އެއްކަމަކަށް އަޅުގަނޑުމެން މިވަގުތު މި ބޭނުން ކުރަމުން އަންނަ މި ސިސްޓަމް އެބަ ބަދަލު ކުރަން. އަޅުގަނޑުމެންގެ ހޯމް ގްރޯން ސިސްޓަމް އެހެންނަމަވެސް އެ ސިސްޓަމްގެ ކެޕޭސިޓީ ވަރަށް ލިމިޓެޑް. އަދި އަޅުގަނޑުމެން ބޭނުންވާ އެނަލިޓިކްސްއާ ބޭނުންވާ އެންފޯސްމަންޓް ޕްރޮސެސްތައް މި ސިސްޓަމްގެ ތެރެއިން ހެދެން ނެތީތީވެ އަޅުގަނޑުމެން އާ ސިސްޓަމަކަށް އެބަ މޫވް ކުރަން. އެއާ އެކުގަ މި ރާއްޖޭގެ ހުރި ހުރިހާ މި ސިސްޓަމްސްތަކެއް މިއާ އިންޓަގްރޭޓް ވެގެން ދާނެ. އެހެންވީމަ ޑޭޓާ ޝެއަރިން އަވަސްވެފަ، މި އެއް ވުޒާރާ އަނެއް ވުޒާރާ ނުވަތަ އެއް އިދާރާ އަނެއް އިދާރާ ދޭތެރޭ ބަދަލުކުރެވޭ މައުލޫމާތުގެ ސައްހަކަން ކަށަވަރު ކުރެވޭނެ ގޮތް ވަރަށް އަވަހަށް ކުރެވިގެން ދާނެ. އެހެން މީ އެއްކަންތައް އަޅުގަނޑުމެން ކުރަމުން އަންނަ. ދެވަނަ ކަމަކީ މި ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ރާއްޖޭގެ ނީޑު އޮތްގޮތް، ބިދޭސީ މަސައްކަތްތެރިން ގެނައުމުގެ ނިޒާމުގަ ހުރި އުނދަގޫތަކާ ހެދި ބައެއް ފަރާތްތަކުން އެ ސިސްޓަމްގެ ތެރެއަށް ނުވަދެ ގަވާއިދާ ހިލާފަށް މީހުން އެބަ ގެންގުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެން ފެސިލިޓޭޓް ކޮށްދޭނަން ގަވާއިދުގެ ތެރެއިން އަވަހަށް އެ ބޭފުޅުންނަށް އެ ބޭނުންވާ ހުއްދަތަކާ އެއްޗެހި ލިބި، ބޭނުންވާ މީހުން ގަވާއިދުގެ ތެރެއިން ގެންގުޅެވޭނެ ނިޒާމެއް ހޯދުން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ފާހަގަކުރެވުނު ވަރަށް ގިނަ ފަރާތްތަކަކީ ކޮންމެހެން ގަވާއިދާ ހިލާފަށް އެމީހުން ގެންގުޅެން ބޭނުން ނުވި ނަމަވެސް، ނިޒާމުގަ ހުރި އުނދަގޫތަކާ ހެދި އެކަން އެގޮތަށް ކުރެވެމުން އަންނަ ފަރާތްތައް. އެ ފަރާތްތަކާ ފަސޭހަވާނެ ގޮތަށް ނިޒާމް ބަދަލުކޮށް، ދައުލަތަށް ދައްކަން ޖެހޭ ފައިސާ ވެސް ފަސޭހަކަމާއެކު ދެއްކޭނެ ގޮތް އަޅުގަނޑުމެން އެބަ ހޯދަން. އެނގިވަޑައިގަންނަވާނެ ރައީސް އަނެއްކާވެސް ނެންގެވި ހަމަ މި ދާއިރާއިން ނެންގެވި ވަރަށް މުހިއްމު ޑިސިޝަނެއް އެއީ، ދައުލަތަށް ލިބެން ހުންނަ ފައިސާ ނުދައްކާ ފަރާތްތަކާ ދޭތެރޭ އަޅަންޖެހޭ ފިޔަވަޅު، ގާނޫނީ ފިޔަވަޅު އެޅުން. އެގޮތުން އަޅުގަނޑުމެން އެޅި ފިޔަވަޅުތަކުގެ ތެރެއިން މިހާރު ދައުލަތަށް ނުލިބި ހުރި 1.7 ބިލިއަން ރުފިޔާގެ ތެރެއިން 1 ބިލިއަން ރުފިޔާ ވާނީ ދައުލަތަށް ރިކަވާ ކުރެވިފަ. އެހެން މިފަދަ ބޯލްޑް ސްޓެޕްތަކެއް ނުވަތަ އެހެން މީހުންނަށް ނަގަން ނުކެރޭ ފަދަ ނިންމުންތަކެއް ރައީސް ނިންމެވީމަ، އަސްލު މި ދާއިރާގެ ކަންކަން އަޅުގަނޑުމެންނަށް މިގޮތަށް މި ކުރިއަށް ގެންދެވެނީ. އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް އޮތްތާނގަވެސް މިފަދަ ޖެހިލުން ކުޑަ ސިޔާސަތުތައް އެހެންނަމަވެސް ރައްޔިތުންނަށްޓަކާ ކޮންމެހެން ނިންމަންޖެހޭ ނިންމުންތައް ރައީސް ދާނީ ނިންމަވަމުން. ރައީސް ނިންމެވުން ނިންމެވުމާއެކު އަޅުގަނޑުމެން އެކަން ތަންފީޒު ކުރަމުން ގެންދާނަން. ދެން ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާގެ ދަށުން މި ފޯރުކޮށްދެވޭ މުހިއްމު ހިދުމަތްތަކާ ނުވަތަ ބެލުމުގެ ދަށުގަ ހުރި މުހިއްމު މުއައްސަސާތަކަށް ބަލާލާއިރު ހާއްސަކޮށް ދިވެހި ފުލުހުންގެ ހިދުމަތަކީ ހަމަ ރައްޔިތުންނަށް ވަރަށް ގާތުން ވަރަށް މުހިއްމު ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ މުއައްސަސާއެއް. ފުލުހުން މި ފޯރުކޮށްދޭ ހިދުމަތަކީ ޕްރޮފެޝަނަލް ޒަމާނާ އެއްގޮތް ހަމަވެފަވާ ހިދުމަތަކަށް ހެދުމަށްޓަކާ ކޮބާތޯ މި ސަރުކާރުން ގެންގުޅުއްވާ ތަސައްވުރަކީ؟ ޚާއްޞަކޮށް ގާނޫނުގެ ތެރެއިން ވެސް ހަމަ އަދިވެސް މި ރަނގަޅު ކުރަންޖެހޭ، އިސްލާހު ކުރަންޖެހޭ، ބަދަލު ކުރަންޖެހޭ ކަންކަން ހުރިކަން ހަމަ މި ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވެސް ފާހަގަކުރައްވާ ގޮންޖެހުންތައް ވެސް ކުރިމަތިވާކަން މި ކަންކަމުގެ ސަބަބުން. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ފުލުހުންގެ ހިދުމަތް އެ ބޭފުޅުންގެ މި ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ކޮބާތޯ ގެންގުޅުއްވާ ތަސައްވުރަކީ؟ އާދެ، އަޅުގަނޑުމެން ފުލުހުންގެ މުއައްސަސާ މި ސަރުކާރާ ހަވާލުވިއިރުގަ ވަރަށް ބޮޑަށް ނެގްލެކްޓް ކުރެވިފަ މިއޮތީ. އިނގޭތޯ، އެ ބޭފުޅުންގެ ހިއުމަން ކެޕޭސިޓީ ޑިވެލޮޕް ކުރުމުގެ ސައިޑުން ބެލިޔަސް 1000އަށްވުރެ ގިނަ ފުލުހުން ތިބި ތަމްރީނު ނަހަދާ. އަޅުގަނޑުމެން ރައީސްގެ އިސްނެންގުމާއެކު މިހާރު ވާނެ މި ދާލުވާނީގަ ހަދާފަ ހުރި ޓްރޭނިން ސެންޓަރ ޝަޓްޑައުން ކޮށްފަ ހުއްޓާ އެތަން ރެނޮވޭޓްކޮށް މިހާރު ޓްރޭނިން ހިންގޭ ގޮތަށް ހަދާފަ. އޭގެ އިތުރުން އައްޑޫ އަތޮޅުގަވެސް ޓްރޭނިން އެބަ ހިންގާ. ކޮންކަރަންޓްކޮށް އެއްފަހަރާ ދެ ދިމާލުގަ މިހާރު ޓްރޭނިން އެބަ ހިންގޭ. މިވަގުތު ގާތްގަނޑަކަށް 560އަށްވުރެ ގިނަ ފުލުހުން އެ ދަނީ ތަމްރީނު ހަދާފަ ނުވަތަ ހަދަމުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމާޒަކީ އަންނަ އަހަރު ނިމުމުގެ ކުރިން އެ ހުރިހާ ފުލުހުން ތަމްރީނުކޮށް ޚިދުމަތަށް ނެރުން. ތަމްރީނު ކޮށްފަ ފުލުހުން ހިދުމަތަށް ނެރުނީމަ ފެންނަ ތަފާތު ރައްޔިތުންނަށް ފެންނާނެ ފުލުހުން ދޭ ހިދުމަތުގެ ފެންވަރުން. އޭގެ އިތުރުން ރައްޔިތުންނާ ގާތުން ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މީހުން އުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމު ކުރުމަށް ރައީސް ވާނީ ނިންމަވާފަ. އެ ގޮތުން އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ ގާތްގަނޑަކަށް 72 ވަރު ރަށް ހުރި އަޅުގަނޑުމެންނަށް ހިދުމަތް ނުފެށޭ. މިހާރު ވާނީ އެ އަދަދު 40އަށް ތިރިކުރެވިފަ. އެހެންވީމަ މިދިޔަ ނިމިދިޔަ އެއް އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން މި 20އަށްވުރެ ގިނަ ތަންތަނުގަ މި ވަނީ ޚިދުމަތް ފަށާފަ. އެހެންވީމަ ކުރިއަށް އޮތް ތާނގަވެސް އަޅުގަނޑުމެންނަށް މިގޮތަށް ރައްޔިތުންނާ ގާތުން ތަންތަން ހެދި ހިދުމަތް ދެމުން އަންނައިރުގަ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ މީހުންގެ ކެޕޭސިޓީ ރަނގަޅުވުމާ، އޭގެ އިތުރުން އަޅުގަނޑުމެން އަތުގަ ހުރި އިންފްރާސްޓްރަކްޗާ ވެސް ރަނގަޅުވާންޖެހޭ. ފުލުސް ސްޓޭޝަންތައް އަޅުގަނޑު ރަށްރަށަށް ގޮސް ބަލާލާއިރު އެބަ ފެނޭ ބޮލަށް ވެއްޓިފަ ހުރި ގިނަ ތަންތަން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ އިސްކަމެއް ދެން ފުލުހުންގެ އިންފްރާސްޓްރަކްޗާ ރަނގަޅު ކުރުމަށް. ރައީސް އިސްނަންގަވައިގެން ހިންގަވާ ޕްރޮޖެކްޓެއް އަންނަ އަހަރު އަޅުގަނޑުމެން ފަށާނަން ފުލުހުންގެ އިންފްރާސްޓްރަކްޗާ ހަރުދަނާ ކުރުމަށް އަދި އާ ތަންތަން ގާއިމު ކުރުމަށް. އޭގެ އިތުރުން ޓެކްނޮލޮޖީގެ އެހީގަ ފުލުހުންގެ ހިދުމަތް ރައްޔިތުންނަށް ލިބިދިނުމަށްޓަކާ މިހާރު ވާނެ އަޅުގަނޑުމެން އެތަކެއް އިންވެސްޓްމަންޓެއް ފަށާފަ. އޭގެ ތެރޭގަ ޚާއްޞަކޮށް މަގުމަތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށާ، ކުށްކުރާ ފަރާތްތައް އަވަހަށް ދެނެގަތުމާ، ކުށް ކޮށްގެން މީހުން ޖައްސާ މައްސަލަތައް ނުވަތަ ހުށަހަޅާ މައްސަލަތައް އަވަހަށް ހައްލު ކުރެވޭނެ ގޮތަށް ޓެކްނޮލޮޖީ އެމްބެޑް ކޮށްގެން، ޚާއްޞަކޮށް އާޓިފިޝަލް އިންޓެލިޖެންސް އޭގެ ތެރެއިން ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން ވާނެ ފުލުހުންގެ މަސައްކަތްތައް ތަރުތީބު ކުރަން ފަށާފަ. މީގެ އިތުރުން ފުލުހުންގެ ގާނޫނަށް ގެންނަން ޖެހޭ އިސްލާހުތައް ވެސް އަޅުގަނޑުމެން މިހާރު މިދަނީ އައިޑެންޓިފައި ކުރަމުން. ފުލުހުންގެ ގާނޫނު މިހާރު އޮތްގޮތަށްވުރެ މިހާރުގެ އަޅުގަނޑުމެން ގެންނަން ވިސްނާ އިސްލާހުތައް އައުމާ އެކުގަ ރައްޔިތުންނަށް ދެމުން ގެންދާ ހިދުމަތް މިހާރަށްވުރެސް ގާތުން ލިބިގެން ދާނެ. އޭގެ އިތުރުން ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށްޓަކާ ފުލުހުންގެ ގިނަ އޮފިސަރުން މަގުމަތިން ފެންނަ ގޮތަށް ރައްޔިތުންނާ ގާތުން ހިދުމަތް ކުރާތަން ފެނުމަކީ ރައީސްގެ ވަރަށް ބޮޑު އެދިވަޑައިގަތުމެއް. އެގޮތަށް އެކަން ބައްޓަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވާނެ ވަރަށް ގިނަ ފުލުހުން މިހާރު މަގުމައްޗަށް ނެރެފަ. ފުލުހުންނަކީ އިދާރީ މަސައްކަތުގަ ތިބޭ ބައެއްގެ މިހާރު އޮތް އޮތުން ބަދަލުކޮށް، ފުލުހުންނަކީ އޮޕަރޭޝަނަލް ރައްޔިތުންނާ ގާތުން ހިދުމަތްދޭ ބަޔަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އޭގެ ނަތީޖާއެއް ގޮތުން މަގުމަތީގަ ހިނގާ ޓްރެފިކް އެކްސިޑެންޓްތައް މަދުވެ، ރައްޔިތުންނާ ކައިރިން ފުލުހުންގެ ޚިދުމަތް އެބަ ލިބޭ. އަދި އަޅުގަނޑުމެން ޓާގެޓަކަށް ހަދާފަ ވާނެ ރައްޔިތުންގެ ޚާއްޞަކޮށް މާލެ ސިޓީ ފަދަ ބޮޑެތި ސިޓީތަކުގަ ރައްޔިތަކު މަގުމައްޗަށް ނިކުމެގެން ފަސްވަރަކަށް މިނިޓް ކޮންމެ ދިމާލަކަށް ދިޔަސް ފުލުހަކާ ދިމާވާ ގޮތަކަށް ފުލުހުންގެ މަސައްކަތް ތަރުތީބު ކުރެވޭތޯ. މިހާރު ކަމިޝަނަރ އޮފް ޕޮލިސްގެ އިސްނެންގުމާއެކު އެކަން އެބަ ދަނީ ކުރިއަށް. އެހެން މީ ޖުމްލަ ގޮތެއްގަ ފުލުހުންގެ މަސައްކަތްތައް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ކުރެވިފައިވާ ކަންކަން. ޚާއްޞަ ގޮތަށް ފުލުހުންނަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ގޭންގު މައްސަލަތައް ހައްލު ކުރުމަށާ، ސްކޭމް ކޯލްތަކުގެ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިތުރު މަސައްކަތް ކުރަންޖެހޭ ކަމަށް. އެހެންވެ މިކަމާ ގުޅިގެން ޚާއްޞަ ދެ ޔުނިޓެއް ފުލުހުންގެ ތެރޭ ގާއިމުކުރެވި، އެ ދެ ޔުނިޓުން މިހާރު ވާނީ ފުލުހުންގެ ފަރާތުން ހިދުމަތް ރައްޔިތުންނަށް ދޭން ފަށާފަ. ދެން ވަޒީރުގެ ވާހަކަފުޅުގަ ހަމަ ފާހަގަކުރެއްވި ސަރުކާރުން މި އަހައްމިޔަތުކަން ދޭ އިސްކަން ދޭ ކަންތައްތަކުގެ ތެރޭގަ ހާއްސަކޮށް މަސްތުވާތަކެތީގެ ވަބާ ރާއްޖޭގަ މި ނިސްބަތް ހަމަ ދަށްކޮށް މި ނެޓްވޯކްތައް ހުއްޓުވުމަށް މި ކުރެވޭ މަސައްކަތްތައް ހަރުދަނާ ކުރުން. ދެން މިއާއެކު އެކީގަ ހަމަ އާއްމުންގެ ކަންބޮޑުވުމެއް ވަރަށް ބޮޑު މި ކަމެއް މި މަސްތުވާތަކެތި މި ބޭނުންކުރާ ފަރާތްތަކަށް މި ބޭނުންވާ ފަރުވާގެ ނިޒާމް މި އެދެވޭ ގޮތެއްގަ އަދިވެސް ރާއްޖޭގަ ފޯރުކޮށް ނުދެވޭކަން، ހާއްސަކޮށް އަތޮޅުތަކުގެ ހާލަތު ހަމަ ވަރަށް ދަށްކޮށް ކަމަށް ގިނަ ބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ. އެހެންވީމަ މި މި ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށް މި ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން ޚާއްޞަކޮށް މި ފަރުވާގެ ނިޒާމް ވެސް އިތުރަށް ވަރުގަދަކޮށް، އެ ބޭނުންވާ ރިހެބިލިޓޭޝަންގެ ކަންކަން އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ ކޮބާތޯ ކުރައްވާ މަސައްކަތްތަކަކީ؟ އާދެ، މި އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ އަޅުގަނޑުމެން އަދިވެސް ރިލައި މި ކުރަނީ 2012 ވަނަ އަހަރު ހެދުނު ޕްރިވެލެންސް ސްޓަޑީއަކަށް. ނޫނީ ޑްރަގްގެ ކަންތައް ރާއްޖޭގަ އޮތްވަރު ބެލުމުގެ ހެދުނު ދިރާސާއަކަށް. އަޅުގަނޑުމެން ވާނެ އެންމެ ފުރަތަމަ ކަމަކަށް މި ޑޭޓާ ނަގަން ފަށާފަ. ރާއްޖޭގަ މިވަގުތު މި ވަބާގަ ޖެހިފަ ތިބީ ކިތައް މީހުންތޯ؟ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ލިބެން މި ހުންނަ ސްޓެޓިސްޓިކްސްއަކީ ޑްރަގްސް ނުވަތަ މި މަސްތުވާތަކެތި ބޭނުން ކޮށްގެން ފުލުހުންނާ ފުށުއަރާފަވާ ނުވަތަ ކުށަށް ހުށަހެޅިފަ އެކަމެއް ތަހުގީގުކޮށް އޭގެ ރެކޯޑު ފުލުހުންގެ އޮތް ބޭފުޅުން. އެހެންނަމަވެސް ވަރަށް ގިނަ މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތަކަކީ އެމީހުންގެ ރެކޯޑު އަދި ފުލުހުންގެ މުއައްސަސާ ހިސާބަށް ނާންނަ މީހުން. އެކަން ނޭނގި އެމީހުންނަށް ފަރުވާ ދިނުމުގެ ނިޒާމެއް ފަރުމާއެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ޑްރަގްގެ ފަރުވާ ލިބޭނެ ގޮތަކަށް އިންތިޒާމް ކުރަމުން ދާއިރުގަ ވަރަށް ބޮޑަށް ބޭސް ކުރާނަން އަޅުގަނޑުމެން މިހާރު މި ނަގާ ޑޭޓާތަކަށް. އެގޮތުން އަޅުގަނޑުމެން ސެންޓަރުތައް ހުންނާނީ ކޮންތަނެއްގަތޯޔާ، ހޮސްޕިޓަލާ ގުޅިގެން ހިދުމަތް ދޭނީ ކޮންތަނެއްގަތޯ، ހެލްތް ސެންޓަރާ ގުޅިގެން ހިދުމަތް ދޭނީ ކޮންތަނެއްތޯ، ކޮމިއުނިޓީ ބޭސްކޮށް ފަރުވާ ދޭނީ ކޮންތަނެއްތޯ ކަނޑައަޅާނެ މިއަށް ފަހުގަ. އެ މަސައްކަތް މިހާރު އަޅުގަނޑުމެން މިދަނީ ކުރިއަށް. މި ވަގުތުވެސް އަޅުގަނޑުމެން ވާނެ ރާއްޖޭގަ އެތައް އަތޮޅެއްގަ މި ހެލްތް ސެންޓަރުތަކާ ހޮސްޕިޓަލްތަކާ ގުޅިގެން ހާއްސަކޮށް މެތަޑޯން ފަދަ ޓްރީޓްމަންޓްތައް މިހާރުވެސް ފަށާފަ. އޭގެ އިތުރުން ކޮމިއުނިޓީ ބޭސްޑް ޕްރޮގްރާމްސްތައް އެބަ ހިންގޭ މިހާރު ރާއްޖޭގެ ވަރަށް ގިނަ އަތޮޅުތަކުގަ މީގެ ކުރިން އެ ހިދުމަތް ނުދެވޭ ތަންތަނުގަ. އަދި މީގެ ކުރިން ހިދުމަތް ފަށާފަވާ ތަންތަނުގެ ހިދުމަތްތައް އެތައް ގުނައަކަށް ފުޅާ ކުރެވިއްޖެ. އަޅުގަނޑުމެން ވަރަށް ބޮޑު ފޯކަސްއެއް އެބަ ދެން ރިމާންޑް ސެންޓަރުތަކުގަ ބައިތިއްބައިގެން ކޯޓު އަމުރުގެ ދަށުން ހިދުމަތް ދޭންޖެހޭ ފަރާތްތަކަށް. އެ ބޭފުޅުންނަށް އެކަން ކޮށްދިނުމަށްޓަކާ ހިންމަފުށީގެ ކެޕޭސިޓީ އިތުރުކޮށް، މިހާރު އެ ސެންޓަރުން އެދަނީ ހިދުމަތް ދެމުން. އަދި ވަކިން ހާއްސަކޮށް މަގުމަތީގަ އެއްވެސް މީހަކު އަޅާލާނެ މީހެއް ނެތި އާއިލާއިން ނެގްލެކްޓް ކޮށްފަ ތިބި، މި ވަންނާނެ ތަނެއް ނެތި މަގުމަތިވެފަ ތިބި، ޑްރަގް ވަބާގަ ޖެހިފަ ތިބި ކުދިން އަޅުގަނޑުމެން ނަގައިގެން އެމީހުންނަކީ މުޖުތަމަޢުން ބަލައިގަންނަ، ގަދަރުވެރި ދިރިއުޅުމެއް އުޅެވިދާނެ ފަދަ ބަޔަކަށް މި ބަދަލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ހާއްސަ ޕްރޮގްރާމެއް އެބަ ހިންގަން. އޭގެ ތެރެއިން ގާތްގަނޑަކަށް 40އަކަށް ކުދިން ނަގައި މިވަގުތު އަޅުގަނޑުމެން އެބަދަން މަސައްކަތް ކުރަމުން. ދެން ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާއިން މި ފޯރުކޮށްދޭ ހިދުމަތްތަކަށް ބަލާލާއިރު، އާއްމު ރައްޔިތުންނަށް މި ބޭނުންވާ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމުގެ އިތުރަށް އައިޑީ ކާޑާ ޕާސްޕޯޓް ހެއްދުން ކަހަލަ މުހިއްމު ހިދުމަތްތައް ފޯރުކޮށްދޭ މުއައްސަސާތައް ވެސް ހަމަ ވުޒާރާގެ ބެލުމުގެ ދަށުން މި ހިންގިގެންދަނީ. ކޮބާތޯ މި ހިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި ކުރެވުނު މުހިއްމު މަސައްކަތްތަކާ އަދި ކުރިއަށް އޮތް ތާގަ މި ސަރުކާރުގެ ޕްލޭން މައިގަނޑު ގޮތެއްގަ ހާއްސަކޮށް އަތޮޅު ތެރޭގަ ތިއްބަވާ ފަރާތްތަކަށް ވެސް ފަސޭހައިން އައިޑީ ކާޑާ ޕާސްޕޯޓް ހެއްދުން ފަދަ މުހިއްމު ހިދުމަތްތައް ލިބޭނެ އިންތިޒާމް ގާއިމް ކުރުމަށްޓަކާ. ރައީސްގެ ވައުދުފުޅެއް އެއީ ރާއްޖޭ ކޮންމެ އަތޮޅެއްގަ އައިޑީ ކާޑް ޕްރިންޓް ކުރެވި، އައިޑީ ކާޑުގެ ހިދުމަތް ދިނުމާ، އޭގެ އިތުރުން ޕާސްޕޯޓް އިޝޫ ކުރެވިގެން ދިޔުމަކީ. މި ވައުދުފުޅާ އެއްގޮތަށް އަޅުގަނޑުމެން ވާނެ މިހާރު ރާއްޖޭގަ ހދ. އަތޮޅު ކުޑަހުވަދޫގަޔާ، ހދ. އަތޮޅު ކުޅުދުއްފުށީގަޔާ، އަދި އޭގެ އިތުރުން މި ގާފް އަލިފް ވިލިނގިލީގަ މި ހިދުމަތް ފަށާފަ. އަޅުގަނޑުމެން ދެން އޭގެ އިތުރަށް ހުޅުމާލެ ފޭސް 1، ފޭސް 2 އަދި ވިލިމާލޭގަ ވެސް ވާނީ މި ހިދުމަތް މިހާރު ފަށާފަ. އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާނގަ މި ނޮވެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު އިޢުލާން ކުރެވުނު ގޮތާ ކުރިއަށް އޮތްތާނގަ، އަންނަ އަހަރުގެ ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ މި ހިދުމަތް ފަށާނަން، މި ދެ ހިދުމަތް ވެސް ފަށާނަން. މީގެން ވެސް މި އަންގަވައިދެނީ ރައްޔިތުންގެ ގާތަށް ގޮސް ހިދުމަތް ދޭ ކައުންސިލްތައް ބާރުވެރި ކުރުވައިގެން ރައްޔިތުންނަށް ލިބެންޖެހޭ އަސާސީ ހިދުމަތްތައް ދިނުމަށް ރައީސް އެ ގެންގުޅުއްވާ ވިސްނުންފުޅު. އަޅުގަނޑުމެން ރައީސްގެ އެ އެންގެވުމާ އެއްގޮތަށް ވަރަށް ބާރަށް މި ހިދުމަތް އެސްޓެބްލިޝް ކުރަމުން މިދަނީ މިހާރު. ދެން ވަޒީރުގެ ވާހަކަފުޅުގައި ހަމަ ފާހަގަ ކުރައްވައިފި މި ކަންކަން އިސްލާހު ކުރުމަށް މި ކުރާ މަސައްކަތްތަކުގެ ތެރޭގައި ހާއްސަކޮށް މި ކުށުގެ ވެށިން ކުޑަކުދިން އެހެންނޫންތޯ ރައްކާތެރި ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަށް ހަމަ ޚާއްޞަ ފޯކަސްއެއް އެބަހުރިކަން. މީގެ ތެރެއިން ހޯޕް އައިލެންޑްގެ ނަމުގަ މި ތަރައްގީ ކުރެވޭ ރަށް ހަމަ ޚާއްޞަ މަޝްރޫއަކަށް ވެގެން ދާނެކަން ފާހަގަ ކުރައްވައިފި. ކޮބާތޯ މުޅި މި ސިސްޓަމަށް ބަލާލާއިރު ރާއްޖެ ވަރަށް އާ ކޮންސެޕްޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވިގެން މިދަނީ. މި ތަނުގެ ހިދުމަތް މި ގާއިމް ކުރެވި ދޭން ފެށުމާއެކީގަ ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ ފެނިގެންދާނެ؟ ކޮބާތޯ ހޯޕް އައިލެންޑާމެދު ވަޒީރު ގެންގުޅުއްވާ ތަސައްވުރަކީ؟ އާދެ، ހޯޕް އަޅުގަނޑުމެން މިއަށް އުއްމީދު މި ކިޔަނީ ސަބަބަކާ ހެދި އިނގޭތޯ. މި ކުދިންނަކީ ކުށުގެ މާހައުލުގަ އުޅެން ފެށުނީއްސުރެ އުއްމީދު ކުރި ކުދިންނެއް ނޫން. މި ކުދިން ވެސް އުއްމީދު ކުރީ ގައުމު ބަލައިގަންނަ، ރައްޔިތުން ވެސް ބަލައިގަންނަ، އެމީހުންގެ އެކުވެރިން ވެސް ބަލައިގަންނަ، މައިންބަފައިން ފަހުރުވެރިވާ ވަރުގެ ކުދިންތަކަކަށް ވާން އެ ކުދިންގެ އުއްމީދަކީ. އެ އުއްމީދު ފަނޑުވެ ދިޔައީ. ބެލެނިވެރިން އެއްވެސް މީހަކު އުއްމީދެއް ނުކުރާނެ، އެމީހެއްގެ ދަރިޔަކީ ކުށުގެ ވެށީގަ ގޮސް ފަހުން ކުށްވެރިޔަކަށް ވެގެން ގޮސް ޖަލުގެ ތޭރިތަކުގެ ތެރެއިން އަންނާކަށް. އެ އުއްމީދުތައް ވެސް މި ދިޔައީ ފަނޑުވެގެން. މުޖްތަމަޢުން އަޅުގަނޑުމެން ބަލައިގަންނަން ބޭނުންވާ ކަމެއް ނޫން ތުއްތު ކުދިން ކުށުގެ މާހައުލުގަ އުޅޭތަން. އަޅުގަނޑުމެންގެ ވެސް އުއްމީދެއް އެބައި ކުށުގެ މާހައުލުން ކުދިން ނުފެނި، ކުދިންނަކީ ގައުމަށް ވަފާތެރި، ގައުމަށް ބޭނުންވާ ދާއިރާތަކުން ތަމްރީނާ ތަޢުލީމް ލިބިގެން، ގައުމަށް ފައިދާ ކުރާނެ މަސައްކަތްތަކެއް ކުރާނެ ކުދިން ހެދުން. މި ހުރިހާ އެންމެންގެ އުއްމީދަށް އަޅުގަނޑުމެން މި ކިޔަނީ މި ހޯޕް އައިލެންޑޭ. ހޯޕް ނުވަތަ ހޯޕް އައިލެންޑޭ. އެހެން އަޅުގަނޑުމެންގެ މި ހުރިހާ އެންމެން މި ކުރާ އުއްމީދަކީ މިވަގުތު ރާއްޖޭގެ ކުށުގެ މާހައުލުގަ މިތިބަ ކުދިން ވަރަށް އަވަހަށް ޓްރާންސްފޮމޭޓިވް ބަދަލެއް އައިސް މި ކުދިންނަކީ ދައުލަތަށް ފައިދާ ހުރި ބަޔަކަށް ވެގެން ދިއުން. ހޯޕް އައިލެންޑްގެ މުޅި ކޮންސެޕްޓަކީ މިދެންނެވި މާހައުލުގަ ކުށުގެ ވެށީގަ އުޅޭ އަދި ކުށަށް ހުށަހެޅިދާނެ ކަމުގެ ރިސްކް އޮތް ކުދިން ކޯޓު އަމުރެއްގެ ދަށުން ނަގައިގެން ނުވަތަ ބެލެނިވެރިންގެ އިޒުނަޔާއެކު ނަގައިގެން ގޮސް އެތަނުގެ އެ ކުދިންނަށް އެންމެ އެދެވޭ، އެއީ ފަތިހު ފަތިސްނަމާދުން ފެށިގެން ގޮސް ރޭގަނޑު ނިދުމާ ދޭތެރޭގެ ކުދިންނަށް އެންމެ އެކަށީގެންވާ ރަސްމީ ތައުލީމާ ތަމްރީނާ އަދި ސައިކޯސޯޝަލް އިންޓަވެންޝަން ޕްރޮގްރާމްތައް ހިންގާ އެ ކުދިން ގައުމަށް ވަފާތެރި، ގައުމަށް ފައިދާ ހުރި ޒުވާނުންނަށް ހެދިގެން ދާތަން ފެނުން. މީ އަޅުގަނޑުމެން މިތަނުން މި ކުރާ އުއްމީދަކީ. ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާ މި ފޯރުކޮށްދޭ ހިދުމަތްތަކަށް ބަލާލާއިރު ހަމަ ފާހަގަކުރެވޭ ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއާ ކޮމިއުނިކޭޝަންސް އޮތޯރިޓީއާ ވެސް މިހާރު ހަމަ ތި ވުޒާރާގެ ބެލުމުގެ ދަށުން މި ކުރިއަށް ގެންދެވެނީ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ދެ ވުޒާރާއިން ވެސް މި ފޯރުކޮށްދޭ ހިދުމަތްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް؟ އަދި ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީއަކީ ޑިސްޕިއުޓެޑް ލޭބަ އިޝޫސްތަކުގެ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ ފަރާތެއް. އަދި ރާއްޖޭގަ މި މަސައްކަތް ކުރާ، ވަޒީފާ އަދާކުރާ ފަރާތްތަކާ، ވަޒީފާ ދޭ ފަރާތްތަކުގެ ހައްގުތައް ރައްކާތެރިކުރުމަށް މަސައްކަތް ކުރާ ފަރާތެއް. އަޅުގަނޑުމެން ލޭބަ ރިލޭޝަންސް އޮތޯރިޓީގެ ހިދުމަތް ރާއްޖޭގެ އެކި ދިމަދިމާލުގަ ފުޅާކޮށް، އަދި މިހާރު ދެވޭ ހިދުމަތްތައް އަވަސް ކުރެވޭނެ މަގުތައް އެބަ ހޯދަން. ކޮމިއުނިކޭޝަންސް އޮތޯރިޓީއަކީ ބޮޑަށް ރެގިއުލޭޓަރީ އޮތޯރިޓީއެއް ރާއްޖޭގެ ކޮމިއުނިކޭޝަންސްގެ ހިދުމަތް ދޭ ފަރާތްތައް. ރާއްޖޭގެ ކޮމިއުނިކޭޝަންސްގެ ހާލަތު މިހާރު އޮތް ވަރުން ނަގާ އިތުރަށް ފުރިހަމަކޮށް، އެ ހިދުމަތަށް ބޭނުންވާ އިތުރު ރެގިއުލޭޝަންސްތައް ހަދާ، އޭގެ އަލީގަ ރައްޔިތުންނަށް ލިބިގެންދާ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުން އެއީ އަޅުގަނޑުމެން މި ދާއިރާއިން ދެކެން ބޭނުންވާ ދުވަހަކީ. އަދި ކޭމްގެ މަސައްކަތް މިހާރު ޓާގެޓް ވެސް ކުރެވިގެން ދަނީ އެގޮތަށް. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ޖުމްލަ ގޮތެއްގަ ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާއިން މި ކުރެވުނު މުހިންމު މަސައްކަތްތަކާ ގުޅޭގޮތުން އާންމު ރައްޔިތުންނަށް މި ފުރުސަތުގަ ވަޒީރު ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމަކީ؟ އާދެ، ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ދިވެހި ރައްޔިތުން ހަވާލުކުރެއްވީ 5 އަހަރު ދުވަހުގެ މެންޑޭޓެއް. 5 އަހަރު ދުވަހުގެ ތެރޭގަ ދާޚިލީ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށާ، ދިވެހިރާއްޖޭގެ އެތެރޭގަ މިހިރަ ބޮޑެތި މައްސަލަތައް، އިޖްތިމާޢީ ބޮޑެތި މައްސަލަތައް، އޭގެ ސަބަބުން ސަލާމަތީ މައްސަލަތައް އުފެދޭ ކަހަލަ މައްސަލަތައް ހައްލުކޮށްދެއްވުމަށް. ރައީސްގެ އެންގެވުމާއެކު އަޅުގަނޑުމެން މި ފާއިތުވެދިޔަ އެއް އަހަރު މި ކުރެވުނީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ ކުރިއަށް މިއޮތް 5 އަހަރު ރައްޔިތުންނަށް އުފާ ފާގަތިކަން، ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުވެގެން އަންނާނެ. މިހާރު އަޅުގަނޑުމެން ފައުންޑޭޝަން އަޅާފަ ހުރި މަސައްކަތްތައް، އަޅުގަނޑުމެން އިންދާފަ ހުރި ގަސްތައް، މީގެ ފޮނި މީރުކަން ރައްޔިތުންނަށް ލިބިގެން އަންނާނެ ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ. އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިއަދާ ހަމަޔަށް ވެސް ދެމުން އައި ސަޕޯޓަށް ނުވަތަ ދެމުން އައި އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންގެ އިދާރާތަކުން ކުރާ މަސައްކަތްތައް ރައްޔިތުން ބަލައިގަންނަ ކަމަށް، އަދި ރައްޔިތުން އެކަންކަމުން ކުރާ ފޮނި އުއްމީދުތައް އަޅުގަނޑުމެންނަށް ފެނޭ. އެ ފީޑްބެކް އަޅުގަނޑުމެންނަށް ލިބޭ. ކުރިއަށް އޮތްތާވެސް އެގޮތަށް އެކަން ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. ރައީސް ޑޮކްޓަރ މުއިއްޒު މި ދާއިރާއިން ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް އަޅުގަނޑުމެން 100% އެޗީވް ކުރާނެކަން އަޅުގަނޑުމެންނަށް ޔަގީންކަން އޮވޭ މާތް ﷲ ގެ އިރާދަފުޅާއެކު. އިނގޭތޯ؟ ވަޒީރު އަދިވެސް ފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލައްވާ، ޚާއްޞަކޮށް ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާގެ ދަށުން މި ކުރެވޭ މުހިންމު މަސައްކަތްތަކާ ގުޅޭގޮތުން ތި ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕީއެސްއެމުން ވެސް ހަމަ ތި ރައްޔިތުންނަށް މައުލޫމާތު ފޯރުކޮށްދެމުން ތި ކުރައްވަމުން ގެންދާ މަސައްކަތަށް. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިމުމަކަށް މި އުއްމީދު ކުރަން މި ފަހަރުގެ މި ޕްރޮގްރާމުން ޚާއްޞަކޮށް ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާގެ މެންޑޭޓްގެ ތެރެއިން މި ކުރެވިފަ ހުރި މުހިންމު މަސައްކަތްތަކާ ހޯދިފަ ހުރި މުހިންމު ކާމިޔާބީތަކާ ގުޅޭ ޝައުގުވެރި ބޭނުންތެރި މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.